สวัสดียามมื้อเที่ยงยามมื้อบ่ายครับพี่น้อง กินข้าวกับน้องกุ้งครับ อุ้ย ขอบคุณท่านปลัด เมื่อคืนนี้ท่านปลัดมอบรางวัลน้ำใจให้อ้ายยงยุทธ เพิ่นไปซื้อซี้นมา จำนวน 1,000 บาท ขอบคุณ โอ้ย ขอบพระคุณครับ ครับ ท่านปลัด ที่ในอำเภอ เพิ่นสิเป็นนายอำเภอ นี่ครับจัน ขึ้นนี่ญาติกันกับจ้าลอยว่า ไปอยู่โกสุมนำผมเด้อท่านก็บอก ผู้หนึ่งว่าไปอยู่เขมราฐ จ้าลอยสิไปอยู่เขมราฐ เพราะว่าเราสิไปอยู่โกสุมอยู่ เพราะว่า ครับ โกสุมเราเคยเป็นปลัด ครับ ปลัดปกครอง ปกครอง ปลัดป้องกัน ปลัดป้องกัน อยู่โกสุมพิสัย ครับ เมื่อคืนเพิ่นมาเล่นนำอยู่หลังเวทีครับพี่น้อง เพิ่นก็เลยให้เงินไปซื้อเนื้อ นี่ครับ ตอนนี้เฮ็ดลาบสุก แล้วก็นี่ตัวสีเสียบ ตัวเด็ด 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 งานเด็ด งานเด็ด ขออนุญาตเบิ่งคร่าวๆก่อน นี่ครับพี่น้องครับ เนื้อแดดเดียว แม่ยายติงเราเฮ็ดไว้ ถ้าทอดกินมื้ออื่นนะครับ ถ้าทอดกินมื้อแลง บ่แม่นมื้ออื่นดอก เนื้อแดดเดียวหลังเวที นี่ของแท้พี่น้องเอ้ย มากินน้ำ 10 บาท แม่ยายนุ่ยก็มากินบ่ ติ เบิดวงอ่ะ ป๊าด อันซี้น 1,000 กินได้เบิดวงพี่น้องครับ มาไปสุกกินข้าวครับ ลาบ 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 ลาบสุก นี่ ตัวนี้กำลังพลิกก่อนได้เนี่ย มื้อแลงพอได้ทอด พ่อใหญ่หน่องก็มากินนำบ่อ้าย เดี๋ยวพลิกซี้นหลอดให้เพิ่นก่อนพี่น้อง โอ้ย ขอบคุณหลายๆครับ ขอบคุณท่านปลัดครับ เมื่อคืนเพิ่นเอา ท่านปลัดเพิ่นเอาเงินให้ไปซื้อซี้นเมื่อคืนนี่นะครับ ก็เลยได้มาปันกันกินเบิดซุคนว่าซั่นนะยุทธว่า จารย์ลอยไปนอนหัวแต่มาครับพี่น้อง ก็เลยบ่ทันได้กินข้าว ก็เลยมาแวะมากินข้าว นี่ บ่สบายเลยไปนอน ลำเสียงแหบ โอ้ เสียงแหบ เสียงแหบ บ่ลำหลาย ลำหลาย มันขึ้นเสียงแหบ เสียงแหบหลาย หนาววาย แดด แดดแดงๆ แดงๆอยู่ ที่ว่าไม่หนาว นี่ตอนนี้กำลังขึ้นเวทีครับ ทางนั้นก็ดี ทีมงานคอนวอยซอยจุ บ่ มื้อวางเว้นเนี่ย แม่น เพิ่นมีแข่งกำลัง ครับ ทีมงานคอนวอยเฮาก็ได้กินนำกันพี่น้องครับ นี่แหละครับ คันมีหยังก็แบ่งปันกันนะครับ นำเพิ่นนี่ล่ะ จิตใจเพิ่นกว้างขวาง ก็ยังว่าจิตใจเพิ่นกว้างขวางให้ เพิ่นให้มา เฮาก็ไปซื้อซี้นมาปันกันนะครับ ชีวิตคนอยู่เบื้องหลัง นั่นก็คือทีมอาจารย์นักดนตรีคอนวอย ได้กินนำกันเบิดหน่อยเนาะ ได้โชคได้ลาภอยู่ทั้งนักดนตรีทั้งหมอลำทั้งคุณก็ได้เนี่ยคือกัน อ๋อ พี่เล็กโทรหาผมอยู่ แม่น พี่เล็กฟรีดอม ครับ อันนั้นของพี่เล็กฟรีดอมโทรหาผม ผมประมาณ 9 โมงนี่แหละ เวลาเดียวกันครับ ผมก็ ครับ โทรหาดู ผมก็เลยว่า โอ้ อันพี่เล็กครับ ผมนอนอยู่พี่ อยู่มีนบุรีพี่เด้อ ซั่นดอก ผมบ่ทันได้เมือ เอาเลยครับ ซั่นดอกว่า เราก็เลยว่าฝากให้ทีมงานอาจารย์นักดนตรี กินเบิดเลยติเนาะ เบิด ครับ อิ่มเบิดมื้อนี้ไล่แต่พี่ฮอดสุดพุ่นปัด เอาพี่น้องครับ นี่หลังเวทีก็กำลังสิขึ้นฮ้านขึ้นหยังกันนะครับ ตอนนี้ขออนุญาตกินข้าวจักคำก่อน เดี๋ยวสิพาไปเลาะ แต่ว่ามันแดดหลายพี่น้องวันนี้ แซ่บดี มันนุ่ม โอ้ นี่แม่ครับ ลาบ ตัวเด็ดนี่หว่า ตัวเด็ดตัวหลัง เนาะ ตัวเนื้อแดดเดียวนี่สุดยอดเลย ตัวเด็ดหลัง นี่ครับพี่น้องครับ กับบักถั่วพูนี่ โอ้ ก้อน ก้อนเนื้อขา แซ่บแซ่บ งัดโกยขึ้นมาบาด ตลาดบาง มา มาอีกมา มาโซโล่อีก กำลังแซ่บ เอายายพวงตัวนั้น ยายพวงมาแม่ กินข้าว กินข้าว ยายพวง กินข้าว ยายพวงก็ได้กินลาบสดทั้งหมดละ อ๋อ ของพี่เล็กอ่ะ มีสองส่วน ครับ มา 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 กินลาบ ลาบสุก กินแล้วบ่ข้าวเที่ยงอ่ะ ไปรอใส่มา คนอ้วนตาขี้แดงนะ ยายป่องตีมเปิม นะ คนอ้วน คนอ้วนตาขี้แดง ข่อยย่างขึ้นมา ข่อยย่างไปตลาด บ่มีผู้ใดว่าข่อยจักคน ข่อยย่างขึ้นมา ผู้ใดมาว่าข่อย เป็นตาขึ้นมาเด้เนาะ นั่ง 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 เจ้าว่านั่นนี่เขาสิว่าคนพี่กับน้องกัน ขึ้นมาหยังน่ะ เดี๋ยว คนอ้วนเป็นตาขี้แดงเนาะ ผู้หนึ่งทวงว่า หนูเข้า หนูเข้าทวงตามแม่มันเนี่ย อุ้ย พี่กับน้องกัน ฮ้อนบ่ยาย ยายปวงมา เจ้าอย่าว่าปาด เรา สวัสดีครับ สวัสดีครับ หาก็คือพ่อ เนาะ ถ้าคือพ่อ เราฮ้อนแดด เราวินแดด เราวินแดดแม่กุ้ง ก็คือพ่อขี้เดียด คนอ้วนน่าเกลียดก็ใส่เสื้อเขาบ่น่าเกลียดเด้ พี่น้องว่าผู้ใดรอเขากันครับ ครับ เอ้า คันว่ารอเกลียดเด้อน่ะ ผมบ่ใส่เสื้อเลย ไปนั่งตักหน้าคน เห็นผู้ใดหันมาใส่ข่อยยิ้มๆ เว้ย กินข้าวกัน เอ้า กินบ่ข้าวนั่นนี่ กินแล้ว นั่นแม่ กิน อุ้ย น้ำเพิ่นแล้วก็ไป คำบักใหญ่ๆ นี่เบิ่ง เอาพี่น้องเบิ่ง คำตาเหลือก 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 เจ้าหลานย่านเนี่ย หลานหัวมันอยู่ ย่านเดียวกัน เบิ่งเดี๋ยวคำตาเหลือกพี่น้องเบิ่งก่อน นี่ครับพี่น้องครับ คำตาเหลือกครับ ตาเหลือกก็แท้ ตา ลวกบ่ ตัวมันบางในมันคาคอนะ ตาเดือดตอนนั้น กินสามคำไปเลย หลานอยู่หั่นไห้ว่าปลามันยากเนาะ เขาว่ามันยาก ร้านมันยาก บรรยากาศสบายๆ หลังเวทีพี่น้องครับ นั่งโซเลกันนะครับ ผู้นอนพักผ่อนก็นอน ลมมาให้แล้วไข้แน่แล้ว ผู้กินข้าวก็กิน อาจารย์สมหวังแล้วนอนตัวนั้นบ่ได้เห็น อิ่มเนื้อคือกันนี่ล่ะ กินเนื้ออิ่ม มาหลายเที่ยวเราไปโคราชบ่ได้ไปจักเที่ย งวดก่อนนะ มานะ เฮาเห็นหมูอยู่นี่เนาะ มื้อนี้ก็มา เห็นหมูมาไปบ่เนี่ย น้ำดำเนี่ย แม่นมันขึ้นเอาเพราะว่าพุ่นแม่นเอาไอ้จอมเจดีย์ ฮะ ลูกมันผู้ใดหัน โอ้ย ว่าบาปหลาย บ่กล้าเฮ็ดเด้อ ย่างลำดากแม่มัน บ่กล้าเฮ็ด บ่กล้าเฮ็ด บอกว่าตัวอะไรโกงเลย มันสิบาป ว่าสิอุ้มเขาเต้นอยู่เมื่อคืน เด้อ โอ้ย 17 จังหวัดที่นี่ รถกี่ตัวปะ รถกี่ตัวคือเบาหวานจะขึ้นตายก่อนแหละ ตายเดียว ตายเดียว มา บ่กินน้ำสิ 77 จังหวัด แล้วกินข้าวจะค่ำกันไปหน่อย แล้วสิพาย่างเลาะ กำลังกินข้าวแซ่บๆ ผู้ใดละมาผู้เฒ่าตัวน่ะ มาเอาสิวัดเนี่ย คือแนวมักเจ้าเด้อนี่พ่อ สิหลอดแม่เนี่ย ยังบ่เป็น ท่าน ยังบ่เป็น ท่านปลัดเฮ็ดเอา ท่านปลัดเอาเงินให้มื้อคืนไปซื้อซีนแหม นี่ผมแต่มาฮอดนี่ อายุเราเฮ็ดซีนหลอดไปอยู่นี่ มื้อแลงเอาไปทอดเด้อ กินกับตำบักหุ่งเฮามื้อแลงเนาะ เอามานั่งก่อนสั่น นั่งทอด เอา ยังบ่เป็นเลย โอ้ ตาย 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 โอ้ย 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 เกือบไหม้ เกือบไหม้ ผมว่าอย่าออกจากซีน โอ้ย มือแม่ มือแม่ โอ้ย มือแม่ โอ้ย ข้อแม่ ข้อ กินข้าวไปเดี๋ยวนี้ พ่อ กินข้าวไปพ่อ หมดแล้ว มึงเอากินแล้ว มึงเอากินแล้วแม่ แกนบักหุ่งเนี่ย เออ โอ้ย แล้วก็มาคักเนาะ ลำเลียงห้อยปูนแดงปูนดำ แล้วก็เอาไปเล่นน้ำคือว่า เออ ลงคอกับยอดกิน แกนบักหุ่งเนี่ย อันไหนแซ่บดี คันบักหุ่งเฮือมผมก็สิว่าน้ำอยู่ดอก เป็นบักหุ่งดิบแม่ เขาสิตำนี่แม่ หุ่งดิบนะ หุ่งอ่อนนี่นะ บ่ ผู้เฒ่าเพิ่นมักจังซี่ เอาใส่เขานำมา ลาบสุก อายุเราเฮ็ดลาบสุกเนี่ย ฮะ เหลืออยู่สองตอนนี่ ซิมเบิ่งบัง แซ่บๆ เอา เออ เอาซิมเบิ่ง จะค่ำ เนื้อมันนุ่มๆ ไหมพ่อ เอา นี่ แบ่งกันตัวผู้ละคำนี่ เอา แต่ผมก็อิ่มแล้วคือกันล่ะนี่ เอา นี่ เอา นี่ ครับ เอา สุกแล้วทีนี้ โอ้ ท่านปลัดเอ้ย พ่อใหญ่แหลมมากินน้ำเด้อ ทีมงานของไฟเจ้าแม่นสิ ท่านปลัดก็นายอำเภอมาขึ้นนี่แหม เอ้า บัดสิเมือเพิ่นเอาเงินให้ 1,000 ไปซื้อเนื้อเด้อเพิ่นว่า บั้งไฟไปส่งไปบ่ ก็เลยยกให้อายุไปซื้อ ไปกับบินเด้ ผู้ใดสั่ง ไม่ผู้สั่งน่ะ ไปจูดเหล้าก็มี จูดปลาสั่ง เอาพอ เอาอันเบิดนี่ยัง เดือนที่ 15 นี่รายการ พ่อใหญ่แขกกินข้าวเด้อพ่อใหญ่แขก บ่ได้ยินซ้ำ เอาพอยังสองตอนเนี่ยมันเบิด ต่อเห็นไหม เส้นมันนิ่ม ก็เอิ้นมากินน่ะ มันนิ่ม มันบ่หยาบไหม ว่าหยุดเราซื้อมันใส่คือนิ่มดีแท้แต่นี่ เส้นพอดีพอดี ยังคือกับผมได้นี่ คันเส้นหลอดได้ยังก็สิคัก ว่านี่เส้นหลอดนี่ แผงบักใหญ่เลย พอมาแลงไปทอดกับตำบักหุ่งเนาะ ผู้ละตอนสองตอนแบ่งกันไป ตอนเดียวก็อิ่ม เบิดวงพอดีแจก เออ บ่ คันพ่อใหญ่แหลมเฮ็ดในตอนเดียวก็กินบ่เบิด มันเค็ม แม่นบ่พ่อ ตอน ว่าซั่นว่า บ่มีแนวสิเว้า ไก่ นัวแก่ เอาสิ ไก่อยู่ คือเขามาเนาะ มา เดี๋ยว เอาใหม่ เอาใหม่ อิ่มบ่บัดนี้ คันสิดูดก็บ่ได้ คันดูดก็ลิ้นซ่า เอา กะกูเขาเหีย กะกูเขาเหีย ผู้ใดมันบ่เค็มนี่ กะกูเหียซื่อๆ ดอก คันสิดูดก็บ่ได้ ลิ้นมันซ่าแม่นมันเค็มหลาย เอาจูใส่เขาเอา เฮ็ดเที่ยวแรกเลยเว้ย เอามันเบิด เอามันเบิด สิ้น 1,000 ได้กินบักหลายคนหน่อยเนาะ เบิดแล้ว คนบอยมันก็ว่าแล้วเบิดเลย ป๊าด สุดยอดเลย คักคักคัก เอ้า ตอนนี้ก็พักผ่อนตามอัธยาศัยครับ ทั้งเนี่ย ทั้งพี่เขาเจ้าบ่ขายคือแยกบ้านเฮาเลย บ้านเฮาปาดเนี่ย ปาดเครื่องใน ปาดไส้ ปาดพุง กินไส้ เออ กระสังกิโลแม่ อันนี้ เนื้อคือเนื้อ เนื้อเป็นเนื้อเลย เออ อยากได้เครื่องในก็ซื้อเครื่องในใส่เอา เออ แม่นเลย แซ่บอยู่พ่อ บ่หยาบเด้เนาะ เนี่ย ปกติเนื้อจังซี่มันสิหยาบ แต่อันนี้บ่หยาบ แซ่บแซ่บ ขอสีแดงแล้วดิ ซี้นแห้งลาวนี่เข้มแล้ว ซี้นแห้งลาวนี่ ปลาขาคืบนี่ล่ะ ทุกรอบ กินข้าวเบิดกระติบหนึ่ง เฮ็ดยามใดก็ต้องเข้มตลอดลาวนั่นน่ะ เอาจุใส่เขาเอา คิดไว้มาวัดก็บ่ตอบ ถึงวันวิน เฮ็ดไว้จะเปิดวง ถึงวันจับบ่ได้วิน เดือนเมษาเข้ม เอามากินได้ดี ผงชูรสก็บ่ใส่ ไอ้กินอะไรเลยผงชูรสแน่ไข่ นั่นล่ะ ก็จองเด้อ ตอนมันๆ น่ะเด้อ พริกเบิดแล้วบ่ พริกเบิดแล้ว พริกเบิดแล้วว่าหั่น ก็จองตอนมันๆ น่ะ ยังมีฟืนเนาะ เออ ปิ้งเอา นี่ดังไฟนี่ก็ได้ เดี๋ยวผมดังให้ อันดังฟืนเป็นถ่านนะพ่อ ดังฟืนเป็นถ่านแล้วเฮาก็ปิ้งเลย มันสิหอมตั๊ว เฮ็ดพามาหีบ คันทอดมันๆ แบ่งนำลูกไว้หั่นนั่น ลืมตัวละ อันใด ซี้นเขาเฮ็ดอยู่บ้านแต่โดนแล้วล่ะ แต่ว่าคันพ่อแหลมสิกินนำ เฮาต้องไปปรุงใหม่มื้อแลง โอ้ ให้มันเข้ม เออ ว่าเราบ่กินรสชาติ ไปปรุงให้มันเข้มกว่าเก่าเป็นว่า เข้มกว่าเก่า เราบ่กินรสชาติ เอา โอเค โอเค เว้าน้องของวันกันครับพี่น้องครับ ระหว่างนี้นะครับ มันแดดหลาย เว้าอีหลีเด้อพี่น้อง เว้าอีหลีครับ เว้าอีหลีเด้อ มันแดดหลาย จักสิไปไสก็เลยเอิ้นอีพ่อแหลมมากินข้าว เพิ่นย่างมาพอดี โอ้ น่ะ แต่ว่ามันมือมันหนัก เอามันก็แซ่บ มันหนักทุกรอบ เจ้านั่นนะ มันก็แซ่บเด้ล่ะ แซ่บแบบเค็มๆ เอา ประหยัด เอาว่าจั่งซี้ ให้ตอนน้อยๆ นะ เอากินซอยแหน่ว่านะ ป๊าด จนลิ้นดังจ้าด เสียงลิ้น อิ่มพอดีติ เออ อิ่มพอดี เอา เดิกให้มันเบิดพอ เอา โอเคครับพี่น้อง ขอบคุณหลายๆ คลิปนี้นะครับ อีพ่อแหลมก็มากินนำ ขอบคุณอีกเทื่อหนึ่งสำหรับท่านปลัดเด้อนะครับ ที่ซื้อซี้นให้ทีมงาน จานร้อยก็มาทันพอดี พอได้กินนะ ยังซี้นหลอดนี่ล่ะ ได้กินนำเพิ่นอีกดอกมื้อแลง ได้กินเบิดครับ คอนวอยนักดนตรีนะครับ ทีมงานผู้อยู่เบื้องหลังได้กินเบิด อายุเราแบ่งให้เบิดแล้วนะครับ นะ ขอบคุณหลายๆ รวมไปถึงพี่เล็ก พี่ดอมนำมาอีกทีมหนึ่ง ครับ นะครับ ทั้งช่องยุทธ ครับ ยงยุทธลำเพลินออฟฟิเชียล ลงไปแล้วเนาะไอ้เนาะ ตอนเฮ็ด ตอนเฮ็ดแม่นบ่ แม่นครับ แล้วก็ช่องพ่อยุทธยายติ่งนะครับ อ๋อ ลง ขอบคุณท่านปลัดเพิ่นอยู่ ตอนนั้นซอยจุแม่นบ่ครับ แม่นครับ อ้าย เออ เอาจั่งใดเขา ติดตามบ่ล่ะ ช่องพ่อยุทธยายติ่ง แล้วก็ยงยุทธลำเพลินออฟฟิเชียล ครับ เดี๋ยวเขาไปเบิ่งช่องนั้นครับ เพิ่นซอยจุกัน ครับ นะครับ ผมมื้อเช้านี้ แต่ว่าช่องนี้พ่อใหญ่แหลม มาบ่ทัน พ่อใหญ่แหลมมาบ่ทัน กินเบิดกล่องเลยบัดนี้ จานร้อยก็ฮอดแต่มาฮอดคือกันครับพี่น้องครับ ไปนอนเมื่อคืนนี่ ตุ้มแม่พ่อตุ้มแม่ ตุ้มพ่อตุ้ม ดึกพ่อดึก ตุ้ม เอา ไปแล้วเด้อ บ๊ายบาย ไปแล้ว ใบตาล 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 ใบตาลห่าง ขอบคุณหลายๆ ครับพี่น้องครับ